한국만을 남겨낼 게 있어 이제 진짜 마지막 한 곡만을 남겨낼 게 있어 네 오늘 공연하면서 제가 느꼈던 이야기들을 여러분들도 하도록 하겠습니다 어 일단 너무 감사하다는 말을 꼭 하고 싶고요 first of all I want to tell you that I'm really really grateful 그리고 지금 콘서트가 거의 막바지 거의 끝이 났는데 여러분들이 지치지 않고 끝까지 소리 질러줘서 너무 감사하고 And now we're going to come to the end but you guys are still not tired and keep screaming for me Thank you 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 조금만 기다려주세요 So until I come back to Singapore Please together wait for me to slightly a little bit longer 알겠죠? Okay? Promise? 여러분 잠시만요 Hold on a second everyone You guys talk to each other My ear came out 잠깐만요 여러분들 서로 얘기하고 계세요 Wait for a second Guys talk to each other I'm just listening A little bit Let's go 한번 말씀 Please wait for me Please wait for me ahhh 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 아, 됐습니다. 알아요, 다 됐어요. 아, 이제야 편하다. 아, 이제야 편하다. 제 목소리가 잘 안들려가지고, 팬이랄 뻔했네요. 제가 잘 듣지 못했기 때문에, 감사합니다. 네, 오늘 이렇게 저에게 소중한 추억을 전해줬으니까 우리 싱가포르 에디 여러분들과 함께 사진 찍을까요? 진짜 미니, 진짜 미니, 진짜 미니, 쟤 우리 함께 찍을까요? 포즈를 어떻게 할까요? 그 포즈를 어떻게 할까요? 포즈를 어떻게 할까요? 어떤 포즈를 어떻게 할까요? 코끼 얘기 할까요? 이렇게? 이렇게? 좋아요, 이렇게? 이렇게? 자, 사진 찍을게요. 사진 찍을게요. 3, 2, 1 그리고 한 번은, 미아원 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 네, 감사합니다. 3, 2, 1 미아원 네, 오늘은, 이곳은 충분히 흉 하나로도 화나니까, 라는 슬로건이네요. 오늘의 슬로건이 있어요, 오늘의 슬로건이 밝은 것 같아요. 너무 감사합니다. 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 오늘 콘서트를, 콘서트를 함에 있어서, 너무 도와주신 분들이 많아요. 오늘의 콘서트는, 그리고, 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 우리 공연 관련된 모든 제작진분들, 그리고, 그리고, 오늘, 저에게, 어, 싱가포르, 우리 애리들과 소통할 수 있게 해준, 통역사문입니다. 그리고, 우리 애니들과 소통할 수 있게 해준, 통역사문입니다. 네, 네, 이제, 어, 싱가포르를 위해서, 마지막 곡이, 남았는데요. 네, 이제, 마지막 곡은, 싱가포르. 제가 여러분들한테, 빨리, 돌아오도록 할게요. 네, 빨리, 빨리, 아, 수고했다구요? 아, 수고했다고요? 감사합니다. Thank you so much. 자, 오늘도, 우리, 우리 엑소일도 너무 수고했어요. 아, you did a great job as well. 아, 다음 곡, 놀이공원을 끝으로, 월스탈라이트를 마치도록 하겠습니다. With the next song, Amusement Park, we would like to come to the world starlight. 여러분들, 오늘의 꿈과, 사랑이 가득했던 시간을, 함께해 주셔서 너무 감사합니다. Thank you so much for spending the time, full of dream and love. Thank you, Singapore! All right, give me the amusement park. 고맙습니다. 고맙습니다.